The chintram tha zang pen le arang ai tu mi pi pol nan za ten chibai. September ni lai li tong kai ni li zan lam tu thangan than ning mi pol cho. CDF tan tlang ral ka pakhatin hai mual kwai tual sung mi pakhat akhu ka akap tlang. Manipur ram kula Myanmar ral tam pol atum ni nak ta zin an la sal. Kachin ram dawok na ka ral thang battalion hau tu sang telin. Thil hau tam pian tia an sim. Highland ram sunga. Myanmar ral thang pol tung ta ne yi lut an si lau ruang a. Khem nak pek an tu lawi. An kuali rama kan kuat sal tia Thailand hum him nak lam minister an sim. Morku ram ling hi na thil hau an pung chin chin ti mi thu pol gan run than ning si. CDF than tlang ral ka pakhatin hai mual kwai tual sung mi pakhat akhu ka akap tlang. Chin ram kul than tlang peng ram bun mi CDF than tlang ral ka pakhat chun. September ni lai thum zana palam peng hai mual kwai tual sung mi pakhat chu akhu ka methal thon akap tlang tia tual sung mi polin an sim. Hi thu thon pe parin hai mual kwai tual sung mi pakhat chun an kho sungi thil thlen dan pol chu atu vekin da chin tham ne na sim. Ani chun zong te lam si rong tung khamo kan khuwa kholak in top lam arong choli tun van mai thal voi khada ka chumi nuwa in nei tunu khan zia mai thal naka ati a ka ji kan ni misual kan silau pi ati chumi nuwa ama kha abek to ki atak sa kewok kha tumi nau khuat pi khadil chule khai ji kan te in lak ji kan te mai te khor te khan an in pon te na phak pa ti kha ara leng le khai na phak pa ti kha nau pi irun pe o ti avun pe e de ji ka ji kan sin te kha i on sako ti a hun on sak a on sak nga che khan khatin phun an ma pa ni te kha a khu ka chuna kap nga sko a kap phim mo a tol dive ki a kap nga pang so si ding a khat tol chut ai chut ti tol nak ding chu silau ye kap phim na kap pang kha chu an ma pa ni si akap ma kap pang ti kha chu fiang te chu kalau sim thei zuk lawa voi ni khara rung te puak ki mo mei thal voi ni nak tu kha chu khatin huna khanan ma pa ni te uma akap kha khas ka wo an ma te minung pa jet lai so an si an ba an ka ka an ka pok ta ka chun ama te lo rung le dunga hoi pi amai rol pi thau thau awak pi mi kha pat man si khan an ni kha chu ale hnu pia nuam na te dan an rong chilen tu a te an mai upa polin te yeng kin ha kholam te an laura leng mo yeng ki ve gen ha o mi sa na khan an chiang men pol chan rai a chiang khal in ngai chim khatu an ti paisa ting kha te hinan tum hlomo na ka an ti ting kha te khan pe ta phai sun ta le kan ma ta kan rong tum dan ti tu ti mi za chun kan umi le an ma khal khan ขาเชื่อถึงท่านที่ชี้ดึงอินทีอาตู้เมื่อจะทูเล่ท่าฟิลไฟจนกระเราซึมไทยเราดึงอามาอเมนาตู้เฮตัวมพร้อมนักดึงนำปัดด้วยกันไงเวนตาดึงเฮจูนหัวทูเฮโจอาชีดานันกันเรียนเล่ดึงอากาศตัวป้าเฮโลโลเซตูจานจุดต่างขั้วนั้นสกาดอินรักเรศสักสงูกติตายจุดินมิจานเตรียมจุดเตรียมลงกันเบโอจุเลนกันเอาเดชูยังจุกินโซอาเซียมอาเซียมเตอาอาคุกอคุกมีอสิรลำหินอากาพิโมอคัดลำอคัดตั้งเนี่ยอคุกอคุกอเปียกนักหลายตักโชคกันมู่ทานเส้นเอทานจักรขันดันหันอินใจสักเกออารุโจงาเราดังบังอินติตามิจานจานักขันมู่อาเลียมเจ้าท้องนี่เล็กกุลวันนี่ขลาเส้นเอรัลก็ประกาศินฟลามเป่งชีพจังควายพิตรประกาศจูอคุตาอรักกาปีเขียมมานาสเตนอรักตัวดาเจ้าManipur Ramkula, Myanmar Raltan Pol Atum Hinak Tazin Anasal, India Ram Manipur Ramkul Sungi Beutu, Myanmar Raltan Poli Tazin Chu More Kopi Talin, Kote Pol Tianga Manipur Palik Polin Atum Hinak Anlak Sal Thu Thaisi, Manipuri Myanmar Raltan Pakachun, Ani Chun Tazin Kan Lading Tivekal, Thu La Ziang Man Mian Than Chia Lao, Anrathen Hukala, Thu La Mian Sim Fiang Chuang Lao, Kudzung Thum Mian Nam Ter,จนอินสงสังมินุงปัจเจตนั้นสีที่มีเลปีเลปูพอลที่ยังมีอันเรลเตอร์มีมารำสุงีไอดีกัดตัวทนอบังโอติอาซิมมันิปูระมีปุ่นปัญหาอันบ่อยเรียวลายฮิเวกิจจินอันลาฮิโจอับวยทักตุกตัวสงจะตั้งพอลกมขลินอันเตลปีเหล่า
อันมาปลิกปลงอินจะจีนอันลาเตียมิลังดูลาวราลตันปะคตินซิมอตูเวกีราลตันมินุงจะจีนอันลังมีฮีอาเวนฮีนักอสีอาเวขันนักจะจีนอันลักลายจุนจัตลังปลกมินอันเตลปีนันตัวจุนจัตลังปลกมินอันเตลปีนอนลาวอันมาปลิกปลงอินโมเรคสุงีราลตันจะจีนปลอันลักมีซีอีทูทอนเปปารินจมูเป็งอามิวตันฟอดอปไลอูทังซีจุนกันมาอินท่ากันเปมอเปล่ามอทีมีนากินมณิปูร์อาเจ้าจะปาระตัมปีอาทุโมเสียงอาทิเลนตูเวกิจจินอันลักมีจุ่มนีนาสิทังตูเตียงเสียงกันมันอันตัวสักรีเหล่าชัตตะกี้อันตัวสักสิเลนจูกันเจ้าสังตุกช่วงอันตัวมีปาระอาทุโมทีอาซิมมิเจ้ารำคลาจุลัยท้ายสินเมียมาราตัมปอลจูบุลปักทูลาบายุเดต้าปอลละดิงะเซ็นทรัลอาเจ้าจะอินขวาอาคารร่วงบายุเดต้าปอลันลาอาชินันมณิปุริรัลตันจะจินอันลักมีจูอาชิพเชียร์ตุกรวงะมีมารัลตันปอลจูทินพังยันนุ่มอินเดียรัมคุลปอลาอาตูเวกินจะจินรัลตันจะจินมินชินนาอันตัวนันเดลฮิยาจุนเซียงมันอันตัวลาวที่อาเทยซีกัจจินรัมดวงนักะรัลทรังบัตรเลียนเฮาตุสังเตลินที่ลาวตัมพียนที่อาอันซิมกัจจินรัมคุลวัยโมดิสติกเดเบจยันเลจาปูคาร์ลักกัชินอินดิเพนเดนต์อาร์มี TIA KPDF และรัลทรังพอลคาร์ลักดาวน่าสวากีรัลทรังลามินบัตรเลียนเฮาตุสังเตียงอันทีเทีย TIA ทุพวงตุโคลเนลโนบูเอซิมทูรัมซุงมีเดียโพลินอันตาร์ลังอาเลียมเจียจาร์คตามิจินาคอปีสินสวากตูรัลทรังมุนรัมนอร์ตูพอลจู TIA KPDF ดังรัลรัลกับโพลินอันรักดาวน่ากีฮีอันซีฮีเลฮิมตัวตูมินุงสอมทุมจิกเตียนทียโคลเนลโนบูนซิมวโมลมิชินนานซานเยนลมิเฟตูรัลทรังมุนรัมนอร์ตูปอลคัลลองเยนควาดะวงนาอสวกีรัลทรังมินุงปะหะเลงลาวอันทีมินุงซอมซริจิกเตนพริมอันตวรติยาอันซิมเซตเทมบานิควาอีรัลทรังปอลกามีรัลทวมพิปวกรวงาโดพุงยานีลองอินอังไอตองตะซิรตูปันเฮียนพริมอันตวรติคลินาเรลรัลทรังปอลชูไลซาคอปิเกียงกะปะรัลทวมปีนีตินเดวทอยนันกาปีTIA และ KPDF ปอลคลินรัลทรังปอลตันหุ่นควรนักเกมปอลจูโดนรัลทวมปีเลกับนี่ก้องนางนี้จินเดียวถอยน่าอุ้มเทียนซิมมิจินาวโมลัมจินปิดวันดวงนักทอนเปปารออินรัลทรังปอลจูเซียงทูลามันทุสวาอันในทีลาวเวกินกัจฉินรำกุลรัลทรังทุพวงตูขันมีเดียปอลินทวนสูจิกนานเปตไลไทยลาวินอันอุ้มอาเลียมเจียออกัสนิทุมากัจฉินรำกุลไว้หมอเป็งมาลียันควายรัลทรังเกมจู KIA โพลินอันจิลนวยนูรัลทรังปอลคลินนี้ทินเดียวถอยอินกัจฉินรามารัมรีอันนอร์มีเอซีไฮเลนรัมสุงาเมียมมารัลทรังปอลตุ้มตาในยีลูดอันสีลาวร่วงอาเข็มนักเปกอันตูลลาวีอันควาเลรามากันกวดสัลติอาไฮเลนหุมหิมนักลำมินิสตานซิมไฮเลนรัมสุงาเมียมมารัลทรังมินุงจาร์ของอัมวาลูมีฮีตุ้มตาในยีลูดอันสีลาวร่วงอาเข็มนักเปกอันตัวลาวีอันควาเลรามาการกวดกีร์ซาลซาอุติยาไทยเลนรัมหุมหิมนักลำมินิสตาทาร์เอสเคลุงซางีเอซิมทูไทยเลนรัมบุญมีทุทังพอลสิรสันินรัมซุงมีเดียพอลินอันตาร์ลังเมียมาราลทรังพอลจุนรัมริกานินไทยเลนรัมซุงีอัมวาลูนักจูตุ้มตามีอันในจวงลาวร่วงอ่ะเข็มนักเปกอันตัวลาวทูตูฟังอีไทยเลนรัมซุงแข่งตูเมียมาราลทรังปอลจูอันควาเลรามาการกวดสัลเทซาอุติยาไทยเลนหุมหิมนักลำมินิสตานซิมไทยเลนเลเมียมารัมรีเอซิมีดอกดิสติกอุ้งผ่านเป็งลีโตคูควาราลทรังมินุงสมเด็จฟองจูดานเซียนลาวีอันลูมีเอซิราลทรังปอลีบัตเตอร์เลียนจังอาสมรุกประคัดจะทุ่มสมทุ่มปะกวาจังอาสมงาปัสรีปอลีชินราลทรังปอลจูโอคัสนิสมทุมาวันจำทอนอันชกเซวีที่บัตรเลียนปฐุมสุงินข้าจังสมเด็จฟองจูอาเลียมเจียเซตเทมบานินิจันลำนาจิปรุกรองอาไทยเลนรัมรีโคเตโปลาอันลูดจุตินลีโตคูโคเกียงกะปามุนควาริอุมเมียนซีไทยเลนเมียนมารัมรีไทยเลนรัมซุงดอกดิสติกสุงอาเมียนมาราลทรังมินุงตัมปีอันระเทนนักจิงโจยนักในดิ่งินเฟร์ปาร์ตี้ลดดอปลายกโนวีเชฟซันจุนไทยเลนอาเจ้าจ่าจูเซตเทมบานิเลียนเฮียดีเงินหนักอันไหนมอร์กูรัมลิงฮีนาที่เขาอันปุ่งชินชินกุมสอมรุกนุลามีมอร์กูลิงฮีนันตัวนัดบิกตัวมามินุงท้องนิเลเซเรียนเลี้ยงเราอันที่จาวี
กลางปารามีรุ่นชัวนัดรุ่นตู้บอลชนอันโฮโลกติดชูอะไรวิวาเวกินดัมชัวกีอันสรกสารลิงคัลอันเบชัยน่าอัลฮาวิวาที่อันชิมกันดุงตองกันนิรุกะมอร์กูรัมมาราเคสคอปีทอนเกมกุลวันสิริสองล้านนาทลางรามิชินทกมีแมกนิจูดซิกป่วยเอกลูกิจักมีลิงนีน่ารุ่นชัวนัดรุ่นดิ่งอินสเปนยูไนเต็ดคิงดอมเลกาตารัมพอลชนมอร์กูรัมชูนัสเตนันบอมฮิมิลิงฮินรวงอามอร์กัวเจ้าจ่าทุ่งทางจุนมินงทองนิจเรียสอมรุกปันฮีอันทิจาวีมินงทองนิเลจังอาเลสอมรุกปันฮีนเฮียมอันตัวที่อันซิมรุ่นส่วนนัดวันดูบอลจุนลิงฮินรวงอีจิมมีอันนัดสัตตุกรวงอาดามีอันรุ่นสวักไทยดิ่งขลอันจุมนนลาวลิงฮินินวัยดานฮีอันนัดสัตตุกตินรุ่นส่วนนัดวันดูนกาเลสจุนอารีลีเซียงตุกินอาราบทักตีสีเลนเช่นฟังไทยลาวดิ่งขบินาซีอินดิ่งไล่ประคันมันมูดิ่งอุ้มนอนลาวที่อาซิมลิงนินร่วงอาเซียนนัสตะกีอันตัวลายาอดัมซุนอันอุ้มไล่ปังอาทินรุ่นส่วนนัดวันตู่บอลจุนเบสเซนักสังตักในอินอุยฟิมทอนอันฮอลเร่เราไล่เท่ารุ่นส่วนนัดวันตู่ประคจุนนี่เรย์วิววีรุ่นส่วนอามีกันในดิ่งกันเบสเซอินจิมกันละกันนุ่งดัมไล่อันอุ้มกันซุมเสียงอาทิเลนอักรละกิสินทวีบดิ่งอุ้มไล่กันเบสัยนักฮีกันโฉลไม่ไม่ลาวดิ่งที่อาชิมสัตย์มานิเลยดีตรงกายนิลีจานลำกันทุ่งทางจูฮิมันกันโฉลที่ดิ่งดัชินชามารักไงตูนันซาติปารักันลุงอ้อยจิงละมาทุ่งทาร์ดังทอนกันตรงสาลดิ่งThe Chintram Tazang Pen Le Arak Ngai Tu Mi Pi Pol Nan Zaten Chibai.